الحمد لله والصلاة والسلام على رسول الله، أما بعد. އަޅުގަނޑުމެން މުސްލިމުންނަކީ އެއްބަޔަކު އަނެއްބަޔަކަށް ހެޔޮ ކަންތައްތަކަށް އަމުރުކޮށް، ނުބައި ކަންތައްތައް މަނާކުރަން ޖެހޭ ބައެއް. އެހެނީ އިސްވެދިޔަ އުއްމަތްތަކުގެ އެންމެހާ އުއްމަތްތަކަށްވުރެ މި އުއްމަތް ހެޔޮވެގެން ދަނީ، މި އުއްމަތުގެ މީހުންނަކީ ހެޔޮ ކަންތައްތަކަށް އަމުރުކޮށް، ނުބައި ކަންތައްތަކާ މުންކަރާތްތައް މަނާކުރާ ބަޔަކަށް ވާތީވެ. އެހެންވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވެސް ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަ ވަނީ، كنتم خير أمة أخرجت للناس تأمرون بالمعروف وتنهون عن المنكر. އަޅުގަނޑުމެންގެ މި އުއްމަތް ހެޔޮވެގެން ވެޔޭ އެހެން އުއްމަތްތަކުގެ މައްޗަށް، އެހެނީ މި އުއްމަތަކީ ހެޔޮ ކަންތައްތަކަށް އަމުރުކޮށް، ނުބައި ކަންތައްތައް މަނާކުރާ އުއްމަތަކަށް ވާތީ. ހަމަ އެހެންމެ އަޅުގަނޑުމެންނަށް ވީވަރަކުން އެބަޖެހޭ ހެޔޮ ކަންތައްތައް މުޖްތަމަޢުގަ ފަތުރަން. މުޖްތަމަޢުގެ ފަރުދުންނާ ހަމަޔަށް ފޯރުވަން، ގޭތެރެއިންނަށް، ގެއިން ބޭރުންނަށް، އަދި މުއައްސަސާތަކާ، އަދި ވެރިންނާ، އަދި މިނޫން އެންމެހާ މީހުންނަށް ނަސޭހަތްތެރިވުމަކީ މުޖްތަމަޢުގެ ކޮންމެ ފަރުދަކަށްވާ ޒިންމާއެއް. އޭނަ ދޭ އެންމެ ކުޑަކުޑަ ނަސޭހަތެއްގެ ސަބަބުން އެތައް ބަޔަކު އިޞްލާޙުވެގެން ދިޔުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންވެގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއްގަ އައިސްފަވޭ، އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު މީހަކަށް ހެޔޮކަމަކަށް ގޮވާލާ، އަދި އެ ހެޔޮކަމަކަށް ގޮވާލުމަށްފަހުގަ އެ ހެޔޮކަމަށް ތަބާވި މީހާ އެ ހެޔޮކަން މަތީގަ ސާބިތުވެ ހުރެއްޖެ ނަމަ، އެ ހެޔޮކަން ކުރާ މީހާއަށް ލިބޭ ވަރަށް ސަވާބު އެ ހެޔޮކަމަށް ގޮވާލި މީހާއަށް ވެސް ލިބޭނެ. އެހެންވީމަ، ކޮންފަދަ ހެޔޮ ނިޢުމަތެއްތޯ އަޅުގަނޑުމެންނަށް ކުދިކުދި ހެޔޮކަންތައް ފޯރުކޮށްދެވިދާނެ. މަގުމަތިން ދަމުން މިސްކިތަށް އަންނަން ގޮވާލުމާ، ޤުރުއާން ކިޔަވަން މީހެއް ކާރީ ބުނުމާ، ނުވަތަ މީހަކަށް ހެޔޮ ފޯރުކޮށްދިނުމުގެ ގޮތުން ދީނީ ނުވަތަ ދުނިޔެވީ ގޮތުން ވިޔަސް އޭނަޔަށް މަންފާއެއް ކުރާނެ، ފައިދާ ކުރާނެ ޢިލްމެއް އޭނަޔަށް ފޯރުކޮށްދިނުމަކީ ވެސް ހެޔޮ ކަމެއް. ހަމަ އެހެންމެ ދަންނަން ޖެހޭ އަނެއް ހަގީގަތަކީ، މީހަކަށް ނުބައިކަމެއް ދަސްކޮށްދީފި ނަމަ، އޭނަ އެ ނުބައިކަން މަތީގަ ދެމިހުންނަ ހިނދު، އޭނަޔަށް އެ ނުބައިކަންތައް ދަސްކޮށްދިން މީހާއަށްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުބައިކަންތައްތައް ކުރާ މީހާއާ އެއްވަރަށް ފާފަ އޭނަޔަށްވެސް ދެއްވާ. އެހެންވީމަ، ނުބައިކަންތައްތައް އަޅުގަނޑުމެން މަނާކުރަން އެބަޖެހޭ. ނުބައިކަންތައްތަކުން ދުރުހެލިވާން ޖެހޭ، އެކަމުން އެއްކިބާވާން ޖެހޭ. އަޅުގަނޑުމެންގެ މި ޖީލު، އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖެ މުންކަރާތްތަކުން މަނާކުރާ ބައެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާށި. އަދި އަޅުގަނޑުމެންނަކީ ހެޔޮ ކަންތައްތަކަށް ގިނަ ގިނައިން އަމުރު ކުރާ ބައެއް ކަމުގަ ލައްވާށި. وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.